Hello， 开麦。开咗。咦？点解咁细声嘅 ？Hello， 各位好啊！今日又到 live 嘅时间啦。咁啊，又系啱啱食完饭啦，同大家打声招呼先。四百几人啊，而家。Hello。点解我真系听唔到嘅？有嘅。喂，咁我啱啱讲嘢都系咁噶。系啊系。我特登 full 细啲嘅，我惊。哦，咁。哦，咁啊有，但我要听到自己先得喎。但我要自己听多少少自己，唔该。五百几人啦，诶，嗰边闩咗道门啦，唔该。嗰边嘅朋友闩咗道门，闩咗嗰边门啦，唔系闩咗呢道门。闩咗。OK， 唔该晒。我睇下大家讲咩先，大家已经哇，已经有呼吸有害啦。我而家熄咗电话先。今日系礼拜一系咪啊？我都唔记得咗，我呢个系咧第几个 live 噶啦？咁已经进入差唔多玩咗四个月噶啦。哇，唔怪之啦！我就觉得奇怪，我听极都听唔到，而家听到啦，而家听到啦，系啦，各位好啊！唉，点解你咁型？我边度型啊？不如咁啊，即刻介绍我今晚呢两位，哇，非常之有活力嘅朋友仔啦。第一位其实我识咗佢好耐噶啦，唉，啱啱要讲下我哋点样相识先啦，好唔好啊？我介绍阿唐兄入嚟先啦，唐兄，我其实叫佢，我其实叫佢阿峰嘅，之前阿峰都得嘅。咁啊，佢系未组成堂兄妹之前，我已经揾佢唱过和音噶啦，系嘛？你要用麦讲嘢，听唔到你讲嘢。你同大家打声招呼。系啊 ，Hello， 大家好，我系堂兄，大家好。Yeah， 咁啊，有堂兄咧，咁点少得唐家姐咧？唐家，我哋有请堂妹。Hello， 真系好有，好可爱啊！我觉得佢，佢咧即系。好 high， 頭先同佢玩練歌嗰陣時候，佢已經上咗身啦。Hello， 因為有外賣食完啦，即刻啲活力翻曬嚟。好食啊！正啊！我見你食好多嘢喎，唔可以話俾人聽㗎。係啊，好驚第時間唔出啊。嗱，而家咧同大家打聲招呼先啦。Hello， 大家好。係咪我都開始會聽到自己把聲啊？俾啲心心啊，或者手掌唐兄妹先。未睇到添，未睇到添我自己。點解啊？因為我未開電話。嚟啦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 ！而家有555人啦，三条五。多谢大家，嗨。Yeah， 今日好开心啊！你上嚟玩，太开心啦！真的太开心啦！今日有支吉他，仲好可以玩多啲。系啊，唔同类型，唔好得有琴啊。都望下大家啲。嗱，大家预备好 earphone 未啊？嗱，大家用 headphone 听系好听十倍噶。你就咁用电话听，你直情嘥晒我哋今日嘅。setting 啊，我哋今日搞咗好耐啲声，你用一个好嘅 headphone 听系好听，起码十倍嘅。系，既然你哋觉得 Henry 咁有型、咁靓仔，更加要尊重佢呢个 setting， 冇错，所以就戴 headphone。冇错，而家仲有啲时间可以俾大家揾到自己嘅 headphone 嘅 ，OK。而家600多人啊，堂妹，多谢多谢。咁啊，阿唐兄系咪 set up 紧啊？完全已经。嗨，响下，使唔使 tune 下吉他？我老板系咪入错咗呢个公司个 account 喺度同我 say hello？ 佢你都唔用自己嘅 account， 用公司 account 同我 say hello。喂，两个 account 都可以睇噶嘛？咁啊系，咁啊系，系喎，系喎，系喎。咦，我瞄一瞄啊，等我系咁咦，瞄咗。今晚如果你哋 at hot。有啲歌好想聽嘅咧，咁其實都可以繼續講俾我哋聽嘅。咁我哋識唱嘅話咧，都會唱嘅，係咪？唔識都要唱嘅。唔識都要唱嘅，係啦。咁可能就盡力戴咗 headphone。如果你戴咗 headphone 嘅話，你可唔可以俾個哈哈笑我哋啊？係啦，戴咗 headphone 嘅朋友俾個哈哈笑，勁多哈哈笑。有啲哇，有啲我啲朋友仔都喺度啊，要。哈哈笑，春光哈哈笑，代表你有 headphone。嗯，唐兄啊，搞掂我哋就不如即刻唱首好开心嘅歌先啦。
嚟啦噃，不如我哋今日事不宜迟，已经点晒陈慧娴呢个，已经开始系啊。你上半段俾我做翻堂妹先，堂兄妹先 ，OK？ 嚟啦噃，送俾大家。整个头发都写唇膏，又刷了眼睫毛，全心感觉为你营造，你又知不知道？我看是没有烦恼，没选衣服啊苦恼。哦哦哦，希望你为我吃吃醋，特别藏很少，用着我把不给人看到，我在偷偷笑。你的气味在荡漾，这种感觉很美妙，就算只多一秒，都觉得很美好。最爱躺躺躺在你身旁，最爱躺躺躺在你胸膛。虽然我的身高有点娇小，心跳 yeah, yeah, yeah. 希望你为我吃吃醋，特别穿得很少，用着我把不给人看到，我在偷偷笑。你的气味在荡漾，这种感觉很微妙，就算只多一秒，都觉得很美。最爱躺躺躺在你身旁，最爱躺躺躺在你胸膛。虽然我的身高有点娇小，抱着我刚刚就能听得到你的心跳。哦耶，最爱躺躺躺在你身旁，最爱躺躺躺在你胸膛。虽然我的身高有点娇小，抱着我刚刚就能听得到你的。最爱躺躺躺在你身旁，最爱躺在你身旁。大少少嘅我哋呢度正唔正啊？大家睇下大家讲咩啊？好鬼开心！喂，好多人都发现唐兄今日系冇戴眼镜嘅，所以咧佢问你咧够唔够眼睇嗰、那个睇嗰个 mon 啊？即系因为冇咗。点解你今日唔记得戴眼镜啊？系啊，因为但系戴 con 嘅咩？冇啊，因为我好多嘢拎咧，然之后咧我最尾系挂住要戴口罩出门口咧，跟住我系唔记得咗戴。哦，但系你而家睇唔睇到嘢？我现在是真的 用意志来看的，主要、哦、有点辛苦，不过都 OK 的。不要紧，最紧要用耳仔的，玩一幕不会用眼睛。最紧要耳仔和嘴。犀利。
呢个时候系考你嘅时候。你唱完一首歌之后，已经一千人咯，堂妹。诶、哎，多谢。点解你咁劲嘅？多谢，冇客气，多谢，多谢大家。咁嘅速度今晚慢。我谂大家今晚系因为因为呢个呼吸有害而嚟嘅，我觉得好大嘅机会系因为。系喎、哦，咁你想唔想最尾先唱啊？咁。我嗱，大家记住留到最尾，我哋就会唱呼吸有害，同埋你哋之前点嗰啲歌咧，喺 Hammy 嗰度点嗰啲歌咧，系啦。看下啲歌仔啊，有咩有啲人留言先啊？唐兄成熟咗好多、哦，有啲人咧都知道我哋系十年啦。我会当呢个系一个赞美嘅吓。喂，讲下，不如我、啊、其实我唔知道你系点样两个点样组成唐兄妹嘅。我哋系我系唱佢嘅 demo。你企一声啦，我惊人哋见唔到你啊！平身系啦，咧嗱，我系认识唐兄嘅时候咧，我系唱佢嘅 demo。哦，你帮佢唱 demo， 我帮佢唱 demo，、哦、即系以前唔系好兴玩cash 嘅流行曲，早知我揾你唱 demo 啦。哎呀，哎呀，哎呀，哎呀哟，系啦，咁就系咁样啦，就认识咗唐兄。咁因为嗰阵时佢揾紧一个要唱国语嘅，你玩个 cash 流行曲创作大赛，系啊。我哋係咪完全係入唔到位？入唔到啊！我係第佢入第十名，頭十名就可以唱啊嘛！我係第十一名。哦，第十一名你都知道？我哋知道，因為有個評判係我當時嘅 label 呢、哦、叫名落孫山喎、啊。係啊，係啊，咁、啊嗯、然之後就我哋就 keep 住就唱歌啦。咁但係其實中間我哋都有隔開咗一輪咧，就冇見嘅。咁之後又無啦啦覺得，唉唔理啦，我哋就儘管。做埋呢一次音樂嘅創作啦，因為諗住啊用唐兄每個名字去做一啲歌出嚟啦，咁之後就咁啊開始去繼續寫我哋嘅歌，然之後就去咗輾轉之下就去咗商場嘅頂樓，大家可能都喺嗰度識我哋啦。哦，羅湖坊，羅湖坊嗰度啦，係，講得咁好，呢度梗係，sorry 啊，喺羅湖坊，邊度乜都講得，呢度乜都講得，係啊，即係喺羅湖坊頂樓嗰度咧，咁就開始我哋唱咗整整兩年。咁就中間就遇到我哋而家嘅公司嘅老闆啦，咁然之後亦都有機會即係出唱片咯，係啊，係一個我哋都差不多要放棄嘅時候，我哋遇上大家，然之後再突然間有一個機會可以做翻嘅伯樂，想做嘅事係咯，伯樂 ，yeah， 伯樂，伯樂，冇錯就係咁樣啦。咁所以嗱，不知不覺我哋今年就。十年咁樣咯，哇！你哋已經十年嘅啦，係啊，其實你話都唔多啦，講真，係啊。但係而家有時諗翻起嗰陣時嗰種衝勁咧，都覺得啊，即係要嗰陣時都未必識得欣賞自己嘅，我覺得，即係可能係而家睇翻轉頭，哇！呢一個人嘅傻勁係為你帶來咗咁多嘅得著咯。但係你有冇覺得你嗰個覺得自己頭先你話咩自己喎？欣賞嗰個欣賞自己咧，覺得嗰個以前嘅自己咧，好似唔係自己咁嘅。即系你好似欣赏一个，欣赏一个另外一个人，你好欣赏佢，但系嗰个原来系自己咁样，我觉得几得意嘅感觉。都系嘅，都会有一个，因为已经唔记得晒嗰啲记忆，即系唔记得晒嗰啲感觉，但系有嗰啲记忆喺度咯。系啦，唔深嘅你讲啲嘢，我都唔系好明你讲咩。急嘅咁，我哋讲嘅嘢，啲人问我哋今晚食咩宵夜，一阵先谂啊，一阵咧最饿嘅时候唱。我有时喺屋企咧，夜晚咧凌晨我喺度唱。即係都會喺度唱噶嘛，咁然之後喺個廁所度唱，開 live 唱，唔係開 live 啊，即係自己喺度練歌或者唱嘅。隔離屋咪有鬼咁咯，好似係啊，成日聽到。咁你會唱咩歌啊？咩都會唱噶，真係咩都會唱噶，係啊，英文歌又唱，中文歌又唱，咩都唱下咁樣咯。咁然之後咧，我係唱到夜晚咧三四點嘅時候咧，係成日都會好肚餓。三四點你都唱啊？冇人投訴咩？不過我都係咁，所以我咪困自己喺廁所咯。我都係咁噶，屋企自己間房。同埋對住個衣櫃唱咯。有用噶，有用噶，系啊，冇錯，好收唔到嘅，系好多嘅，考多啊，真系。喂，有啲人都發現啊，唐兄你個髮型嘅顏色唔同咗啦。系啊，係一個意外嚟嘅，但呢個意外我個人都幾欣賞嘅。係啊，同埋咧，我哋今日係第一次見 Henry 嘅啫。你第一次見我啫，我識咗佢好耐噶啦。係啊，但係我諗我可能係咪以前歌唱比賽可能都會見過你，可能有機會。可能係啦。係啊，因為我以前參加好多歌唱比賽。我成日都見你啊，電視。我都係啊，我呢排都好少見佢真。你真人同上鏡都係咁可愛同埋咁靚啦，唱歌又咁好聽。多謝。而家係咪唱首歌先啊？好啊好啊，唱咩好咧？你起。我起啦。你起啊。喂，可唔可以大聲啲啊？成件事。哇！原來我甩咗又。唔怪之我冇聲啦。Oops。怪之頭先我哇。好，等我哋睇下大家嘅。哇！唔怪之我頭先咧。
嘛？我完全聽唔到自己彈乜。哇！而家舒服曬，然後甩咗。掂啊！我頭先係靠，我頭先靠鼓嘅啫。唉，唔緊要啦。試下咯喎。好。无需多掩饰，一眼便看穿。无需假惺惺的说，为了庇护我的安全。明知只想这座甜言问我，共谁在兜转？如论我智慧，信心总必破损。瞳孔因跟手机对焦变少。挤迫的资讯后，有极甜蜜的想照。谁知今天召来人，能令我极难受不了。停顿了才十秒，宁静里想你变笑，铃声响起一刻报销。别烦着我，别烦着我，宁愿举起双手，封闭着耳朵，求你信任，别要窥探视察我。请你别烦着我，别留言连锁，如只想献出很爱我，但方式有时更多，话你总不察觉曾做错，话你只喜欢霸着我。明显彼此都想顾虑太多，出的枯燥字句贴在耳边搜罗，男人当天这样行前问我，为谁亦哭过，才自觉明白你从没彻底信任我，还比分手伤得更多。别烦着我，别烦着我，宁愿举起双手封闭着耳朵，求你信任，别要窥探视察我。请你别烦着我，别留言连锁，如只想献出很爱我，但方式有时更多，或你总不察觉曾做错，谁说很想跟我拍拖。别烦着我，别烦着我，宁愿举起双手封闭着耳朵，求你信任，别要窥探视察我，求你看清楚，请你别烦着我，别留言连锁，如只想献出很爱我，但方式有时更多，或你总不察觉曾做错，从最初开始已做错。Thank you， 别烦着我。哇，呢个系我哋出道第二首 part 嘅歌嚟噶。系咩？第一首 part 就系头先我最爱糖。咁即系一路唱晒你啲 part 歌系咪？系啦，就专登等所有人以为我哋台湾组合。其实你啲 MV 好台湾啊，啲 MV 拍得好台湾。老板俾咗好多钱我哋去台湾拍。我见到有喺日本拍添。系啊系啊，近排呢最新嗰两首。又唔關有錢事嘅，係即係佢哋好願意去。冇錢點去日本啊？成對箍喎。佢好願意為我哋抌本啫，咁都要好感謝嘅，真係喺呢個時勢喎做音樂喎。因為你有潛力啊嘛。喂，有人話堂妹搶咗 Harry 鏡喎。哎呀，講呢啲。佢點樣搶咗我鏡啊？佢我點可以同佢相提？知唔知道邊個地頭啊？佢咁靚。呢度係 Henry 地頭嘛？你唔見我唔出聲嘅咩？咪係咯，我哋呢啲冇地位噶嘛，係咪？你唔見我唔出聲？我哋唔夠資格。跟住係跟住你玩乜嘢啊？我哋玩下玩下人哋嘅歌，不如唱下唔係傾下偈先啦。好啊，又得啫。係啊呀呀呀呀！點解你咁似陳慧嫻嘅？我要問我阿媽打打佢。你好，你係遇過陳慧嫻嘅真人嘅喎。有啊，我喺演唱會度有見過佢。佢唔會話你咁似我嘅咁啊？佢係
第一次見我咧，因為我喺演唱會第一排啦，因為佢經理人安排咗我坐第一排，可以握到手啲。然之後佢咧見到我嘅時候係堂妹啊，然之後全場都喺度啊咁樣咯，個反應係咁咯，所以好得意，佢哋即係都好 welcome 我咁咯，係啊。咁其實我覺得有個好處嘅，即係我作為一個後輩，能夠有少少似佢嘅話咧，其實真係。即多咗，即多啲人會記得咯，即都係一個好彩嚟嘅，我自己會覺得係啊。咁啊，睇你有幾次啦嘛。誒、欸，呢首咩歌嚟㗎？考我。差一分鐘天就黑曬，無需急於趕計成敗，光陰好比閃電飛快。想開心應該去街，請不必心大心細。黃昏的燈飾充滿明麗，米色小吃風略像安慰，佢總不肯安放原位。One, two, 明日似在遙遠，世間正在轉。Do you wanna dance tonight？ 明日似在遙遠，一切在轉。Do you wanna hold me tight？明日似在遙遠，一切在轉。Do you wanna hold me tight？ 明日似在遙遠，一切在轉。Do you wanna hold me tight？ 無禮哒哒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 哒，呢句係點嘅咧？哒哒哒哒哒哒哒，哦，後面啊嘛？應該點起？應該點起衝動心態？搖擺的燈飾。少是古怪，系啦，记得此刻的心中脚 high， 请不必心大心细。黄昏的灯饰风里摇曳，跳舞诶，有你的小腿伴着安慰，十字步，腿总不肯安放原位。明日似在遥远，世间正在转。Do you wanna dance tonight？日似在遙遠，一切在轉。Do you wanna hold me tight？ 何月體？陳布禮？袁濟？米斯孔敏慧？蛇共蟻？劉並梯？神合體？全部都起舞張腳底，扭腳靈雞。Do you wanna dance tonight？我看到你公司的人在那边笑到碌地喎，佢哋惯噶啦。我成日喺屋企，成日喺公司就系唱《落空奔》。你头先咧，佢见到有事咧，你停完跳舞就冇事啦。系咩？原来系我跳到咁样。你气场好劲，嚟到啊！噔噔噔，落空流，噔噔噔，万里滔滔江水永不休，淘尽你。世间事，黄兴识唔识啊？云作滔滔一片潮流，是喜是愁，但算分不清欢笑悲忧，仍愿翻百千浪，在我心中起伏够。在
我心中起伏Thank you， 多謝。點解會咁喎？呢兩隻點解唔記得咗爭鬥？我哋兩隻都係冇預備。係啊，好有型。我哋跟住全部唱啲歌都係冇預備。好啊，調咗本譜去啦，調咗去啦。你係咪想繼續玩呢啲先？哎呀，玩我哋超時都冇所謂㗎嘛。識唔識呢首啊？我記得少少，但係我全隻唔係得。識啩？令我。感受故乡，歌名系咩话？勇敢的中国人啊！勇敢的中国人，唔识要扮阿姐喎，你真系唔识啊？那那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 ，我中国国土此际豪气在腾，誓要将我。未聽過，考我真係聽過啦，聽過聽過聽過，阿姐嘅歌我聽過聽過呢、這個。哇，千七人啊！多謝多謝。喂，啲冷氣咧要開始要加翻啦，好好熱情啊，要凍翻少少，唔該。我的热情好像一把火，燃烧了整个沙漠。太阳之我，我唔記得咗，熱情的沙漠啊！相爱和人生的星河的情话的事好多，爱情的小花朵属于你和我，我们俩的爱情就像热情的沙漠，歌唱你在轻声和陶醉在沙漠里的小爱和。好啦，我哋見到啦，見到就收啦，見到就收啦。係，見到收，見到收，唔好意思，唔好意思，太興奮啦。因為五大師實在係咩都順手而來，沾手而來。咁都要你得我就得嘅，都 OK 嘅。喂，咁不如唐兄唱翻只歌啦。係啦，等我唞一唞先，我要冷靜一下，好興奮一開始唱歌之後。唐兄自彈自唱一首啊。嚇？可不可以？唱一首唔喺我哋嘅 list 裡面嘅，你緊係你首本名曲嘅話，你唔係話你第一首歌寫俾？師兄的那首呢，如果 on this 的話呢，我會啤啤這樣的 OK， 啤啤是啤啤，但是不識的，我怕你個人就不識，所以你唱成就不識了。好，現在師兄唱，不是師兄，我說師兄，不好意思，師兄你第一首歌是寫給師兄的。是啦，好了，這個歌叫很久沒見，那就是我人生以來第一首去寫給歌手的歌，賣到就是賣到給劉浩龍的。幾多年啊？是二等天使那一隻碟的最尾那首亮叮叮的國語歌。2000，我唔記得咗。二等天使嗰隻碟，因為嗰隻碟我自己好中意。好，咁啊，快唱。咁係啦，好啦。好聽啊！支吉他真係。剪了短头发，这回忆是
为谁做的心动吧，如果没有他还会顺着吗，永远不会出现的对答。你们好像会唱啊，也许我只会可以听到你声音，也许我不敢亲眼看你的眼睛，我不伤心，我不介意，只是有一点落寞而已。或许我只跟电话中听你声音，或许我不敢轻轻走过你身影，我不会伤心，我不会介意，只会躲在角落里，每天在自己骗自己。潘雲峰作詞，潘雲峰作曲，潘雲峰。潘雲峰，哇！你作埋詞㗎？係係係係。佢好多手都著埋詞。啊，好嘢喎！手痕啊！原來手痕真係好啦。係啊。好好啊。手痕真好。多得你手痕啊！唔係邊有咁多歌唱啊？真係呢個咧，係我成日都一個好大嘅疑問嚟嘅。咩疑問？就係咧，作歌嘅時候其實都唔係淨係我嘅，我想好多作曲人咧，佢哋作歌時候都會寫埋個詞嘅。作你講做 demo 嗰陣時定咩先？即係作係做 demo 嗰陣啦，都可能都會寫一個。我就會亂寫嘅。係係，有啲人就會即係可能純粹係寫到嗰啲字會令到隻歌好聽啦咁樣啦。最緊要好唱。係啦，好唱。意思係冇嘅。係啦，但係有一啲咧就係真係會寫埋有好靚嘅意思，因為我自己會習慣寫埋個意思嘅。意思係唔重要嘅做 demo。是基本上是的，但好唱是很重要，但 我自己就會開心一點，至於的，但通常人都不是要都不要你份詞，你這麼浪費時間。後來我終於都知道了15分鐘寫完，一來但我好彩我都算屋企不少歌是有揾埋詞的。哇，那我要找你填詞了這樣。不是真的好彩的，很好彩的，你也有實力的。但是我主要所以變成我習慣了我自己是會填埋，所以見我寫唐兄妹嘅歌，通常我都已經填埋詞。唐兄妹啲歌係通常係邊個寫嘅？佢啊，哦你寫。佢寫詞，但你都有寫曲噶。我有寫詞，有寫曲。然之後我寫曲就揾咗其他人填詞，就冇揾到唐兄咁樣咯，係啊。交換下嘛，夠唔夠？係啊，同人合作咁咪多啲火花。我哋都有試過交換呢樣嘢啊，即係做在者家嘅時候咪係。係啊，一首歌係有啲我寫詞，佢寫曲，一隻歌。係啊，即係我都要問住佢嘅，都好多時都要，即係好多要請教佢，仲係處於個階段。唔係佢點都係你前輩嚟嘅。係，梗係啦。你謙咧你？誒，唐兄。你謙咧你？睇啲人嘅留言先。哇！開始啲人咧係咁點歌，發現。咁啊，睇下聽觀眾佢哋點咩歌先啦。我哋要招呼佢哋多啲。唱一首唐兄妹嘅歌啦。係啊。好的。陽光小姐。陽光小姐係唐妹啊嘛。係我寫嘅一首歌嚟嘅。啊，咁你唱啦，唱完唐兄寫嘅歌，唱你寫嘅。係啊，我但係想講咧，呢首歌寫嘅時候咧，佢都喺我隔離嘅。即係佢幫我彈住個 chord， 俾個 chord 我咁樣，咁去作出嚟嘅，咁所以都係我哋第一次咁樣去寫一首歌出嚟咯，送俾大家陽光小姐。一杯眼淚沖開了蜜糖。中作乐，要扮成开朗。我的快乐，我的笑容，看不到挂念你的苦况。永远失望的渴望，融入软心糖。甜丝丝怎么辛苦都拒绝叫苦，甜品小姐以笑脸做人而自负。爱曾是欢笑声，我藏着那阵痛才。
被低估，始终不想一声感叹的尽，但高味道会变苦。你至少偶然提起我，笑着无后顾。其实我呢首系我唯一一首系广东歌去写歌咯，平时我都用国语底嚟写歌多啲啲嘅。阳光小姐，阳光小姐，哇，堂妹好可爱，真系。多谢多谢多谢。你嗰边有啲咩人讲嘢啊？我以為我睇緊你嗰邊唔係一樣嘅，唔同噶，我係我，唔係我哋三個都唔同嘅。哦，係喎，你係咪睇緊你個 page 啊？係啊係啊，佢係咪睇緊佢個 page？ 哦，怪唔知，我冇睇啊，怪唔知成日成日你講嗰啲嘢，我冇啊，有人話我幾分心啊，因為我呢個係我 page 噶，你嗰個係你啲 fans 啊，我呢個係我呢邊，同埋個 feel 咧加埋曬噶。哦，多謝多謝，哇，多得大家支持，真係今晚我就可以玩啦。你好耐冇玩過咩？唔係嘅，但你有冇開過 live 唱歌啊？都有開過嘅，有冇睇？有開過嘅，係咪？有冇睇過？有冇睇過我呢個？但係你哋呢個專業專業組啊！你嚟咗之後就專業咗啦。係啊，你好專業啊！呢個位置真係係啊，最佳位置嚟嘅。係啊，最佳位置。誒，陳慧琳最佳位置。係啊，好成氣呢樣嘢，好嘢，一分啲撞冧嗰啲嘢。聽到啊！喂，我要講少少嘢先。今日呢個 live 咧都係要講講嘅。我哋咧係有好多個直播平台嘅，除咗堂妹、堂兄同埋我嘅 Facebook page 之外咧，仲有，不如你讀啊，嗱，你讀啊。係。特別鳴謝東周刊、東周娛樂直播天地、有艇搭勵志送暖專業、東東東動 Head Live、頭條娛樂、五縱行、堂妹 Candy、堂兄風 Facebook。Yeah, good, good, good. 咁啊，所以好多個平台可以睇到我哋啲 live 噶。冇錯，咁啊，大家去 Hammy 嗰度留言啦，繼續啊。而家千仲有千五人，哇，好犀利啊！多謝多謝。唐哇，上海灘都識唱，堂妹好犀利喎。喂，上海灘冇人唔識唱。咪係咯，真係咧，外國人都識唱嘅呢首歌係好犀利，真係。外星人都識唱。唔好話外國，我中意呢個外星人。係啊，外星人都識唱。以後咧，嗰啲時間咁浪，以後咧人類毀滅咗之後咧，入邊有一首歌，嗰首其中一首係上海灘，咪你死未？啊，真係咧，唔簡單啫㗎。你識唔識彈呢首歌？唔係彈，你識唔識唱呢首歌？係。去遊樂呢首歌嘅歌詞係咩啊？歌名係咩啊？痴情意外識，阿峰都識㗎。留低是琐碎片段，便让
弹琴。我唔肯定。都可应该留住你，不必再分开。我见人点啫嘛。碰到真情，谁愿拒人千里外？不过这刻怕被热爱，也许痴情全是恼人的意外。得唔得啊？讲定住他却又来，升一度啊！如何预知到未来？谁又会害怕他变改？留不住的每段情，心中。谁愿拒人千里爱？不过这刻怕被热爱，也许痴情全是恼人的意外。刚停住他却又来，你嚟啊！吓，心仍是怕情不永在。在边度啊？不过也许这就是爱，到底痴情全是恼人的意外，怎能预知到未来？刚留住他，刚留住他却有。考起我哋，考起咗我，虽然都知道点唱嘅，因为都系陈慧娴嘛。今日可能会好多慧娴啲歌，系，确实系，确实会。哇！而家有千七人啊，系啊，多谢多谢，多谢多谢。诶，我知道咧，隔篱咧好想点歌啊。隔篱唱诶咩？喂，我起啲歌睇你识唔识咧？好啊，诶，佢又考我啊！我知道我知道我知道，抢麦抢麦。搵到啦搵到啦。如早春初醒，催促我的心，将不可再等。含情待放那岁月，空出了痴心，令人动心。幸福的光阴，它不会变心，将分隔每颗心。情缘亦远亦近，将交错一生，情侣爱得更深。与爱人风里飞奔，高声丰富你友情，不枉这身。一生你愿意，一生我愿意，惊天爱再没遗憾。明月雾里照人，相爱相衬，让对对的恋人增添性感。一些恋爱变恨，更多恋爱故事动人，我想了丝丝未减。幸福的光阴，它不会变心，将分隔每颗心。情缘亦远亦近，将交错一生，情侣爱得更深。甜蜜地与爱人风里飞奔，
声欢呼你有情不枉这生，一声你愿意，一声我愿意，敬天爱再没遗憾。明月雾里照人，相爱相衬，让对对的恋人增添情感。一些恋爱变恨，更多恋爱故事动人，画上了丝丝美感。一些恋爱变恨，更多恋爱故事动人，画上了丝丝美感。初你太重要，活泼的心像下沉掉，梦里有他，有极微妙情怎可料？当初你太重要，但你始终未尽全力，让这颗心静静逃掉，情也抹掉。回头再看微微灯光，无止境寂寥不安，藏身于无人机舱，心跟你到晚安。离离细雨，茫茫星光，明朝早别来惊慌，投奔于遥遥他方，愿遗忘某寄望。原谅今宵我告别了，活泼的心像下沉掉，梦里有他又极微妙，情怎可料？怀念当初你太重要，但你始终未尽全力，让这颗心静静逃掉，情也抹掉。纵有星光灿烂，可惜心灰意冷，情途更暗淡，路更弯。今天起的每晚，你要珍惜岁月，不必感叹，情缘或会某日再返。梦里有他，有极微妙，情怎可料？全是你一生轻佻，无情地把我当笑，让这颗心静静逃掉，情也抹掉。好，你已经 pass 咗啦。陈慧娴模仿大赛冠军，模仿大赛堂妹2001人啦、啊，唱完之后，陈慧娴模仿大赛，笑死我啦！真系太疯狂啦！呢件事真系好疯狂啊！好疯狂啊！一起歌就唱呢、這个真系。有阵时真系咧玩，即系啲咁 casual 啲 live 咗。系啊。我剛才連續玩三隻是完全都沒想過要玩的歌，是不是、啊、這個是最開心的。但這個令我想起，不如我們將這個 list 丟掉，丟掉拿火機燒掉這本簿，丟掉燒掉那本簿。這些在演唱會做不到的嘛，是啊，這個不是演唱會，就算是你說是即興都不信，可能是啊，這裡就是了。你預備了那些我不彈，你沒有預備那些我彈。剛才幫你這麼認真 rehearsal 嗎？唔唱嘅，唔唱，食饭先系 point， 系啦，食饭先系重点。yeah， 真系掂啊！但系我都觉得睇先啊，大家有啲咩有咩系点嘅歌？冇啊！呢个 list 里面冇咗晒大家点嘅歌。唱我哋不如唱咗，大家都好想你听你唱嗰只先啦。你啱都可以嘅。好啊，好啊，好啊，好好好。系啊。阿峰同你一齐玩啦。好。我一支假吉他，你一支真吉他。
系咪讲紧嗰首啊？冇错，系啊。嗱，大家期待已久嘅歌，而家俾一个机会大家喺唱呢首歌之前咧 ，share 呢一个 page 喺你自己嘅 personal 嘅 Facebook 度。share 出嚟先 ，share 出嚟先。系啦 ，share 咗同埋即刻入翻嚟，揿劲多心心送俾我哋先啦。俾更加多人听到堂妹唱歌。因为其实呢度唔净止我哋三个噶，仲有三 man 啦，同埋录影你唔好讲你有咁多人啊，喂。系咩？喺呢度好少人嘅咋，冇人嘅，即系佢哋喺隔離咗喺度，喺另外一個房，係啦，隔離房咁樣嘅，咁所以變咗咧，大家真係要俾多啲掌聲我哋，冇錯，多謝大家。阿鳳，你起啊我。我冇搞錯啊嘛，我冇搞錯歌啊嘛，係嘛？好，俾一次機會我 ，OK。我哋柔情啲喎。缺氧到似有幻象，乏力地躺於地上，合上雙眼用皮膚感染無常。這裡有個你，未及到離場，被你的氣味築起了圍牆，從頭再。幾時拍呢個 cover 噶？呢個一個月前啊都有，好勁迴響喎！都係多謝，好似連阿 Karen 都讚你。係啊，多謝！我話呢個真係嗰晚真係瞓唔到啊，無啦啦睡眼惺忪嘅時候睇到呢一個 Facebook， 佢轉發咗呢一個，真係好多謝佢喺度，再一次多謝佢睇到呢一個呼吸有害，冇錯，唔識分享以為分享咗。我呢邊有人寫咧，好搞笑喎！咩啊？堂兄都頂堂妹唔順喎。是你又頂唔頂得佢順啊？我冇乜點頂唔頂嘅，其實都冇乜點頂嘅，其實都都好自然。我哋兩個都唔係話有，我哋都係嗰啲收收埋埋嗰啲人嚟嘅，同埋都唔係話遇嗰啲好要頂嘅嘢咁真，真係咁耐都。你覺唔覺得佢好真性情啊？
佢都係嘅。我覺得佢即係聽我，佢覺得我太 man。你聽我點答啊？癲癲地。佢都係嘅。佢都係嘅。佢都係嘅咁樣。敢面對。喂，你除把聲，除咗似陳慧嫻，係，仲有黎瑞康、黎瑞恩康。係咩？你识唔识黎瑞恩嘅歌啊？嗯，点会唔识啊？嗯，一人有一个梦想咯，净系，仲有之后佢咧有四个女仔合唱嗰首系咩话？唔记得咗。等我睇下记唔记得先。我净系记得 chorus 咋，其实。chorus 啦。OK。一人有一个梦想，两人热爱渐迷惘，三人有三种爱找各自理想，一人变心会受伤，两人愿意没惆怅，三人痛苦恋爱不再问事实与真相。究竟究竟个 verse？我都覺得你似陳慧嫻多啲，係咪啊？不知我的一些戀愛結果，若是何妨？如告知我的一些感覺，你不會欣賞，誰共你一般思想？一般思想，知哪裡風向又傳來了花香。在此编织心中的幻想，一人有一个梦想，两人热爱渐迷惘，三人有三种爱找各自理想，一人变心会受伤，两人愿意没惆怅，三人痛苦恋爱不再问事实与真这个令我想起呢，我小时候有一个 很微妙的回忆，就是呢爸爸妈妈带我去那些还是写纸仔可以点歌那些地方，那些叫做什么呢？写纸仔，即是那些 karaoke lounge 咯。是啊是啊。哦，我小时候我是记得有这一幕，然后就跳过了。递些什么纸出去啊？陈慧娴是吗？好像是给自己的情书，那一期是很兴。哇，我知道了，容易受伤的女人啊。点唱噶？唔记得咗。哦，我记得。揾到。人渐醉了，夜更深。在这一刻多么接近，思想仿似在摇撼，矛盾也更深，曾被破碎过的心，让你今天轻轻贴近，多少安慰及疑问偷偷的在身，情难自禁，我却其实属于极度容易受伤的女人，就来就去，请珍惜我的心，如明白我继续情愿热恋这个容易受伤的女人，不要等这一刻请严吻，长夜有你醉也真，让我终于找到信任，不管一切是疑问，快乐是情人。曾害怕了这一生，是你终于甘心靠近，我方只拥有着缘分，重建我信心，曾被破碎过的心，让你今天轻轻贴近，多少安慰及疑问偷偷的
在心，情难自禁，我却其实属于极度容易受伤的女人。不要不要不要就来就去，请珍惜我的心。如明白我继续情缘热恋，这个容易受伤的女人，终此一生也火般的热吻。长夜有你最也真，让我终于找到信任。不管一切是疑问，快乐是情人。回忆翻晒嚟啊！你会唱王菲啲歌？你以前参加歌唱比赛嘛？你话好多歌唱比赛嘅，你参加即系由小学开始。试过高峰期啊，一个暑假系参加咗30个歌唱比赛。三十个歌唱比赛，有冇咁多个歌唱比赛举行啊？真系有噶，真系有大大小小。站啊！即系其实唔系应该咁讲，去到有去到暑假為止，我嗰一整年參加咗30個，應該咁講。哦，我以為你一個暑假分三十個。係啦，咁因為我暑假嘅時候係你唯一可以最 free 參加呢個歌唱比賽嘅時候，咁我就總結一下我參加過幾多個歌唱比賽。即係你暑假做結算。冇錯，結算一次咁樣。咁你結算贏過幾多個啊？贏過都 OK 噶，都 OK 啊，都 OK 啊，即係攞咗好多電視機翻屋企啊！嗰啲歌唱比賽最中意送錢㗎，最中意送大電視嘅，唔知點解。我試過一次贏過3000蚊，哇，好勁！喺一間唱片公司嘅一個學生嚟講，贏到3000蚊好勁。係，我嗰次係攞亞軍，然之後冠軍係阿嚴奕格。哇，咁抵輸啦！真係冇嚴奕格，真係送禮真係抵輸，真係抵輸。嚴奕格真係好好聽。冇錯啦，真係佢真係好犀利，係，所以就係咁樣咯，係啊，即係都不少年資。可能有時啲參加歌唱比賽嗰啲人都認得你個冠軍係嚴奕格，即刻唔覺得，即刻唔覺得有問題，冇唔該你渣咗。係啊，你冇輸到㗎，係啦，你冇輸到㗎，因為嗰個係嚴奕格，係啦。Yeah, yeah. 太勁啦！佢真係，唉，唱自己歌咧。喂，唱首歌啊嘛，嗱，我起呢首，你唔好講呢首。哦，好。唐兄，係。起啊！咁樣。怎唱的这首歌是我自己写的。亲友权指定对错，错过谁又奈我何，趁我只有自己，不用为别人做我，哪有空去问结果？有抱憾但没错过，有理由自命太傻，最怕率性纯真坦荡，在未来没法，哪怕心会热过火。说我任性得应该，冒着年轻去竞赛，我有资格输，仍在有力气等待。青春这一个实验，再不去疯癫，怕只有到成熟还是肤浅，青春之所以艳羡，才需要新鲜，痛不算犯贱。未曾冒险已老去，宁愿惩罚残酷一点，至少不会提早贪生避贱。未及过去，那渴望又掠过来，也许轻快时光只愿用来明白爱，
太多岁月悔改，恕我任性得应该，冇着年轻去竞赛，我有资格输，仍在有力被等待。青春这一个实验，再不去疯癫，怕只有徒念，未留下一点污点，来日成熟还是肤浅。青春之所以艳羡，错需要新鲜，痛不算犯贱。未曾冒险已老去，宁愿和巨人面对面，至少不愧曾经晓着负义。青春得一次实验，再不去疯癫，怕只有悼念。木头未过电，青春之所以艳羡，错需要新鲜，痛不算犯贱。未曾冒险已老去，宁愿惩罚残酷一点，至少不会提早贪生悲志。哇，好听、啊。多谢。讲青春喎、啊，好青春啊！呢首歌就系写嘅时候都十分之青春。青春十点啊！青春，人哋武大郎哥好型噶，OK。十点都好型啊！祝大家青春十点。啊、我其实歌叫实验青春。青春实验啊！实验青春，青春你睇你搞到佢都搞错咗啦！实验青春。喂呀！实验青春啊！嬲啊！唉，真系，得，唉，回一回气先，睇下留言先。真系咧，撇烦着我，咪唱咗咯。系啊，大家可以回带睇噶，你可以翻翻去睇嘅。系你可以回带嘅。我已经唱咗啦，撇烦着我。系啊，人靓歌甜。多谢。好鬼正。呢个系我自己写嘅，而家啱啱写噶，写歌啊！因为觉得太静咧，我要翻啲 music back 喺度。妹妹，你识唔识弹？关 music 喺度。你弹吉他噶嘛？弹少少咯。弹琴咧？正嗯。哦，你弹吉他嘅。系屋企个琴都掉埋。系嘛？哇！你唔俾我？因为太大座，捐咗俾学校啦，已经。哦，咁我原来捐俾学校应该嘅。系啊。呢首咩嚟嘅？死啦！和你去改，诶、欸，我以为阿诗嘅歌，呢首咩歌？你俾我噶、啊，你俾我噶、啊。又再想，情形原来多公平，谁人如能使我经常欢乐，也能使我哭。恋爱时，无形如童话精灵。无形而能使我心情起伏，反而感觉满足。我愿为爱作牺牲，耗尽了我的真，完成童话内气氛。现实纵使伤感，破碎公主的心，玻璃折射那幻觉，幻觉极迷人。王子从来未遇到灰姑娘。天神从未做出玻璃鞋，还是相信恋爱幻觉，童话拼合爱的方法。假如存在幸福玻璃鞋，假如神话上天肯安排，期望给我只管看一眼，只管穿一穿也愉快。
作牺牲，耗尽了我的真愿，成童话内气氛，现实纵使伤感，破碎公主的心，玻璃折射那幻觉，幻觉极迷人。王子从来未遇到灰姑娘，天神从未做出玻璃鞋，还是相信恋爱幻觉，童话拼合爱的方法。假如存在幸福玻璃鞋，假如神或上天肯安排，成就一对可拥有一刹，花一生积蓄我愿买。期望跟你只管问一问，只管想一想也愉快。Yeah， 玻璃鞋，哇！头先头先突然唱咗阿诗嘅歌，我唱咗，唔小心唱错咗。啊！嗰仲要唔记得首歌名，仲喺度想揾。唱另外一只，系啊，总之唱咗另外一只。啊！哇，3100人啊！喂，多谢多谢大家。先系诶，而家系咧3125咯，最高见到。你见到啊、哎？我净系见到3.1K 咯，我见唔到嗰、那个个十位啊！唔知啊，唔紧要啦，好劲啊你！多谢三千几啊？睇下先，我要入唔翻我自己 Facebook 啊，得啦。3099啊！三零冇咁咁多。头先系最高系3125，多谢大家。望住我咯，多谢大家。你点咗一首陈百强嘅歌，冇错。我希望唐兄可以陪我唱一唱，可以回一回气。呢个时候有请特别嘉宾嚟啦，我唔记得用咩 key 都。你有冇 perfect pitch 噶？你有冇 perfect pitch 噶？可以做得到嘅。你有 perfect pitch 啊？冇嘅，我冇嘅系嘛 ？Relative 啫，我系 relative。OK， 咩歌啊？哦，记得啦。Yeah， 都系两个字嘅。我用第二首陈百强嘅歌做 intro。你就唱嗰首，你明唔明我？明嚇，係呢首啊嘛。係呢首，但我用呢首做煙草。突然間亂咗個人，慌咗缺氧啊！得啦，得啦。喂，F key F key， 嚟多隻。得啦。生活静静似是露水，全为你泛起生气，全为你泛起了涟漪，欢笑全为你起，生活淡淡似是流水，全因为你变出千般美，全因为你变出百样喜，留下欢欣的印记，寂寞亦似歌，那感觉像诗，甜蜜是眼中的痴痴意，纵也记起这一串日子，幻想得到的优美。唐英 solo。我哋講咗係彈等嘅喎，你而家唔好爆大鑊，出唔到，佢出唔到你嘅歌啊！不理眾人，生活淡淡似是流水，全因為你變出千般美，全因為你。出百样喜，留下欢欣的印记，静默亦似歌。
像诗，甜蜜是眼中的痴痴，做梦也记起这一串日子，幻想得到的优美，亦似歌，那感觉像诗。甜蜜是眼中的痴痴，做梦也记起这一串日子，幻想得到的优美，又似歌，继续啊！那感觉像诗，要唱二十次噶，是眼中的痴痴，做梦也记起这一串日子。miss 咗佢二十次、yeah. 真系，多谢。我记得啊，但我唔知点解去咗嗰度。唔紧要，你已经俾堂妹带入咗只歌。静默到夜深。我落嗰阵系要弹呢只，但我都系弹咗呢只。夜已渐荒凉。嚟啊！夜已渐阴暗，莫道你在选择人，人亦能选择你公平，如没半点。天生蹦蹦蹦苦涩，你唱啊！慢慢困着心里生，女仔 key 嚟噶，系啊。何必抱怨？曾令最心撕碎人，自愿吻别心上人，糊涂换来一生泪人。何故明是痛苦伤心？含着笑装开心，今宵的你可怜还可吻，目睹他远去，他的脚印，心中永印。糊涂是你的一颗心，他招你将无穷的后悔，这一生你的心里满哀困。仲谂住你唱，我帮你和音添，我好中意和音噶。最碌最高嗰粒真系唔掂，即系一生买呢个女仔 key 嚟噶嘛？女仔 key 嚟噶系咯。唐兄，不如你唱下你首歌先啦。哇！而家3700人啊，多谢。趁有咁多人喺度，我都想唱翻首歌。好啊，好啊，喂！哇，你终于都出手啦！唔够3500人，我唔唱噶嘛。系咩？知唔知啊？我等紧呢个今日定出嚟3500人就唱啊嘛。每日 standard， 唔系，因为我最主要咧，我想同堂妹唱一首歌嘛。好啊，我幻想紧同陈慧娴唱。你眯埋眼冇记住，眯埋眼弹喎。唔系，打开眼都 OK 嘅，都 OK 嘅，都有模仿陈慧娴大赛 2.0。好啊，今日我哋拣咗首陈慧娴嘅合唱歌。冇。其实你识唔识呢只歌噶？前日学噶。系咯，我觉得你应该唔识，因为呢首歌系我读书嗰阵时嘅歌嚟。咦？呢个歌词喺边啊？系咪喺嗰边啊？哎，幫我攞個歌詞過嚟，喂，喺嗰張台度。我呢邊都有嘅喎，但係你嗰度我睇唔到嗰啲字。太遠，呢首歌叫咩歌啊？一對寂寞的心。冇錯啦，就係啊，陳慧嫻同張，我睇唔到嘅啦。哦 ，OK， 我放棄。你放棄啊？我放棄，我放棄。嗰張紙啊，嗰張紙。不停聽到隔離嘅笑聲啊，好笑！隔離房嘅笑聲。喂，唐兄啊，你可以 jam 落嚟嘅喎 ，B flat key。好啊。你聽一聽。好啊。先放。嗯，好啦，3800啦，咁可以唱嘅。37583740。嗱，好中意呢只歌嘅。嗯。成件事再大少少得唔得？
让半杯黑咖啡继续等，无聊地望向天花吊灯，人仿佛此刻身在此处，心却在世外远行。他掠过的黑眼睛透入心，怀着愿望也像是疑问，独坐于金色的下午，没半点声音。他可是互相吸引，心里人梦想那人，一对寂寞的心是隔开但也近，彼此靠近。他可是心里人，一对寂寞的心是隔开但也近。哥，望去仿佛何亲也陌生，仍如现在向这面行近，是否应该给他认识我，不再让各自远行。他在这一刻眼光似在等，祈求望着某些东西发生，是否应该起身步近，或各有各等。他可是互相吸引，心里人梦想那人，一对寂寞的心是隔开但也近，彼此靠近。他可是心里人梦想，对寂寞的心是隔开但也近。来多次啊。他可是互相吸引，心里人梦想那人，一对寂寞的心是隔开但也近，彼此靠近。一对寂寞的心是隔开但也近，一对寂寞的心是隔开但也近。哇，我 Thank you， 梦想成真啊，可以同陈慧娴合唱。咩话咩话，绝对系。绝对不会，不是。你写咩名？差一分钟天就滑梯板同眼啫咩？我唔应该咁样嘅，系啦，真系太好玩啦！我觉得好玩。头先有人举个时间俾我哋，时间系一个重要性咩？你咁讲咧，呢度啲人系好开心噶，系咪啊？你成日都 overtime 噶嘛，唔係咩？即 overrun 噶嘛，唔係咩？但係出邊嘅人就好擔心。我基本上都次次都 overrun 噶。獨自去擔心我。跟住出邊人就好擔心。誒，你哋想翻屋企先啊，食宵夜先啊，嗌定外賣好唔好啊？唔該 ，thank you。我又攞翻你個歌 list 出嚟先啦。嚇，個歌 list 咪抌咗噶啦咩？你有冇邊首覺得誒？你都幾欣賞唐英妹嘅歌，可以彈下。我是很欣賞唐英妹的人的，所以她什麼歌我都是欣賞的。不如我們玩一首開心的歌吧。好，想跟你去野餐啦，是不是這樣說啊，國語？想跟你去野餐，想跟你去野餐，想跟你去野餐。哇，這個夜媽媽的時候會很肚餓的，唱完這首歌，因為這首歌呢，我寫的時候是加了很多野食進去的，那啊，送給大家。你給你試一下，唐英你識啊？拍，天气预报，下个星期天气很好。
是喜欢跑掉，时间跑了，可是烦恼还在我的身边围绕。好想变成微风，吹过一片草原，遇见一只慵懒的猫。喵喵喵喵，白云加上蓝天，非常适合聊天。我的朋友好久不见，想跟你去野餐，不用约太早，一起来个闯。你会带什么跟我分享？分享会不会是茶小贩？想跟你去野餐，听你说最近过得怎么样？你就是我的美好时光，时光心情就像太阳蛋，笑得多灿烂。星期天气很好，向你报告，向你报告，现实压力快要爆表。好想变成微风，吹过一片草原，遇见一只慵懒的猫。喵喵喵，白云加上蓝天，非常适合聊天。我的朋友好久不见，想跟你去野餐，不用约太早，一起来个闯。你会带什么跟我分享？分享会不会是茶小贩？想跟你去野餐，听你说最近过得怎么样？你就是我的美好时光，时光心情就像太阳蛋，笑得多灿烂。去野餐，不用约太早，一起来个闯。你会带什么跟我分享？分享会不会是茶小贩？想跟你去野餐，听你说最近过得怎么样？你就是我的美好时光，时光心情就像太阳蛋，也可以是茶叶蛋，笑得多灿烂。开心喎呢只歌，好 happy 啊，很可爱的。因为真系我去完野餐之后写嘅，因为觉得好难得。我因为嗰次系我人生第一次喺香港咧，个西九度去野餐，咁然之后写咗首咁嘅歌。喺市区野餐啊？系啊，系咪好古怪？我都觉得好古怪，但系啲人就系偏偏就系好多人去。喺香港嚟讲，呢个系正常嘅，已经古怪嘅。咁啊系，搵到个草地已经好威。咁啊系，唔通真系大家好多人会去郊野公园咩？真系啊！都不是那麼容易有時間去，我揭到頁，揭到我的電話都不知道去哪裡。哇，還有3000多人，多謝，那些人真的不走的。是啊，你們自己在家裡買了外賣了，我們要支持本地的所有小店，希望可以他們多些生意的嘛，是不是？而且今天只不過是星期一，所以 都依然是可以吃宵夜的。有人點這首，你先唱這首。哦，這個是已經本身由很喜歡去到後來都沒有那麼喜歡的歌，因為實在是太多人呢唱這首歌，但是我自己真真正正唱咯，又沒試過。我看到有人點啊，是後來如 Key E-flag 好像好嗎？可以啊。後來後來 OK，总算学会了如何去爱，可惜你早已远去，消失在人海。后来终于在眼里中明白，有些人一旦错过就不再。栀子花白花瓣洒白着裙上，爱你，你。
你吻我的那个夜晚，让我恍惚的时光，每当有感叹，总想起当天的星光。这么快？我是很沉默，这些年难掉啦。有没有人能让你不寂寞？总算学会了如何去爱，可惜你早已远去，消失在人海。后来终于在眼泪中明白，有些人一旦错过就不再，永远不会再重来。有一个男孩爱着那个女孩，给大家顶下瘾先啦！呢首歌，好啦，好啦，即系因为咧一晚唱 K 里面咧系会起码出15次嘅呢首歌，唔知点解咁夸张？系啊，真系会、啊，当然啦，系讲紧唱通宵嘅 K。咦，我可唔可以唱一隻我唱 K 嘅時候唱？好啊，係你啊！嗰隻歌嚇咩歌啊？你寫嗰首咯。哦，哦，多謝你啊！其實我第一次彈嘅啫。我知道啊，但我都係啊。通常咧，啲人唱係另外一首啊。係係。啊！於是今日可以將佢兩個 mix 埋。好好，咁你介紹下呢首歌啦。啊，呢首歌係叫做係余文樂嘅《名牌》。我差不多，都不是差不多，我是通常都是第一二首唱 K 點都是唱這歌。為什麼呢？其實多數人唱生還者的，我是喜歡這首多很多的，不知道。即是你不是很喜歡生還者是吧？即是你拿這首歌來開聲。不是，就譬如吧，原來我三首歌通常唱 K 都會唱的。是。滿事。名牌，還，滿事，司機，生還者，這幾首都會唱的。但是呢，名牌我是，通常我只唱一首。因為你是一個名牌嘛。不是，因為我不是的，就是。我希望是喂，我的前奏忘记了，乱来啦，不紧要的，阿峰会记得的。人人平等，我不知道，我是没程度，完全学到他的质素，多得你手套，待你多么的好，你是如何残酷，我是人便有一个用途，犹如品质我未够级数，要模仿他的好，名牌身份最高，人人惊到，人人都爱遇到，入到手便更自豪，他优点是无需宣布，能数得出也是好，翻版身份最糟，连名字也无，一切事情都做到，你为何没有心装在同情被告，别人只不过靠一款拥抱，但我流尽血汗亦遭败诉，情年难干，这么相爱，我是没存在，为何旧爱当天走了，带这到未来，待你多么的好，你是如何残酷，我是人便有一个用途，犹如品质我未够级数，要模仿他的好，名牌身份最高，人人惊到，人都爱遇到，入到手便更自豪，他优点是无需宣布，能数得出也是好，翻版身份最糟，连名字也无，一切事情都做到，你为何没有心装在同情被告，别人只不过靠一款拥抱，但我流尽血汗赢得很低分数，讲分手是我自由，仍然低价地扣手，永远爱你直至一天
牌身份最高，人人惊到，人人都爱遇到，入到手将一直爱慕，那何为留低损耗，何解我肯修补，翻版身份最糟，完全没法讨好，靠热诚想做到，你为何没有心装在同情被告，若能欣赏这替身的拥抱，让我流尽血汗，目标达到，我便能做到忠于自己命数。你應該錄一隻 cover video 唱，係啊，我幫你彈啦，好啊，一齊玩啦，可以諗啊呢、這個，係啊，成日聽我錄 cover 都未聽過你錄 cover 乜滯，幫人錄啊有啊而家，係啊，好啊，呢、這個非常開心好，仲要原唱。原作者幫你，原作者啊，我唔係原唱，但我唱完之後，原作、啊，但我唱完之後人中少400點算？唔係，走400。阿堂妹唱翻就人數增加300，增加翻400。啊，真係啦！堂妹啊，你都好似點咗首我嘅歌喎。係啊，你頭先超難唱，唞唔到氣㗎。唞唔到氣㗎。我今日係嚟挑戰呢首歌嘅。我覺得如果挑戰到嘅話，我今晚就可以唱多幾個鐘啦，應該。流泪眼望流泪眼，谈十晚又谈十晚，竟已说到眼中有如鸡蛋。流泪眼望流泪眼，围在一起这谈，其实已怨得很。如何辛酸，如何凄惨，如何分担，如果仍然将从前再三哭诉是磨难，拭干眼泪回去亦算节省一晚，闲人一番沉沦一番自若一番，假如这同盟会轮流带讲失恋太黯淡，不如对那人斗快斗早心淡，其实没时间为了他你才惨，流泪眼望流泪眼，墙内纸越来越冷，黑气散播每一个人之间，流泪眼望流泪眼，何时不舍得散，能互相安慰到孤单，如何辛酸，如何凄惨，如何分担，如果仍然将从前再三哭诉是磨难，拭干眼泪回去亦算节省一晚，闲人一番沉沦一番自若一番，假如这同盟会轮流带讲失恋太黯淡，不如对那人斗快斗早心淡，其实未为晚，尚有车早点散，如何辛酸，如何凄惨，如何支撑，虽然苦如何苦，疗程至少都要定时限，爱伤变做陶醉就要再哭几晚，闲人一番沉沦一番，劳神一番，悲情的同盟会明明试过都不应多叹，今次看我们斗快斗赶双眼，其实没时间为了他比赛惨，哇劲啊，唱到啊，哇
你冇斷氣啊？這句真係不簡單啊！容祖兒真係不簡單啊！呢一句，同埋啲歌詞咧，前後兩段係唔同嘅，真係唔睇住咧，真係會 miss 咗。哇！你好勁啊！未試過咁緊張。好犀利啊！哇！好啊，好啊，好！我哋隻眼咧，點解成日好似咧，即係好似眯埋眼咁？因為畫眼線畫到耷耷地就得啦。所以我見你成日隻眼好似未開咁。係咪講到好似笑緊啊？你隻眼可唔可以開啲啊？最大隻啊！因為原來係咁。盡咗力㗎啦。原來可以開嘅隻眼。盡咗力。我以為你隻眼。成啲眯眯眼，因為呢個方法咧係咧，即如果你好多人啦，然之後好多燈光啦望住你，但係你人哋想叫你笑，咁你點咧？咁你又好似覺得咧，有啲人又覺得你隻眼笑緊咁，係好有用啊！日本漫畫嗰啲好友善嗰啲公仔嗰啲眼都係咁嘅咯，係戴個眼鏡咁，一擘眼就好惡嘅。我翻去要再練一練呢首歌，流淚眼望流淚眼，真係要練一練。即有挑戰性，因為有時有啲歌係攞嚟開聲咧，係一流噶嘛，你知啊？呢首歌咧就唔係攞嚟開聲噶啦。這夜我又再獨對夜半無人的空氣。穿起你的毛衣，重现某天的好戏。仰慕做长袖，不经意地抱着我静看天地。用唇在无味的衣领上，笑说最爱你的气味。我恨我共你是徒然而完场的好戏。只有请你的。从此每天饰演你，夜来便来伴我坐，默然但仍默许我，将肌肤紧贴你，将身躯交予你，准许我这夜做旧角色，准我快乐地重饰演某段美丽故事主人，饰演你旧年共寻梦的恋人，再去做没留着情侣的伊人。假装再有从前演过的戏份，重饰演某段美丽故事主人，饰演你旧年共寻梦的恋人。你纵是未明白，仍夜深一人，穿起你那无言无衣，当跟你贴近。啊试图演绎完场的好戏，只有请你的毛衣，从此每天饰演你。夜来便来伴我坐，默然但仍默许我，将肌肤紧贴你，将身躯交予你。准许我这夜做旧角色，准我快乐地重饰演某段美丽故事主人，饰演你旧年共寻梦的恋人，再去做没留着情侣的伊人，假装再有从前演过的戏份，重饰演某段美丽故事主人，饰演你旧年共寻梦的恋人。你纵是未明白，仍夜深一人，穿起你那无疑无衣，当跟你贴近。啊是主人，饰演你旧年共寻梦的恋人，再去做没留着情侣的伊人，假装再有从前演过的戏份，重饰演某段美丽故事主人，饰演你旧年共寻梦的恋人。你纵是未明白，仍夜深一人，穿起你那无言无衣，当跟你贴近。博好多嘅歌，等
譬如咧，譬如咧。突然間 ，Let me cry。呢首我冇準備。啲 cut 咩都博到噶啦。哇，好聽啊！我發覺你唱歌有一個颱風喎，我留意咗好耐嘅。係咩？就係抌地。搖晃啊！你呢隻手咧，你好中意咁嘅。變身。你頭先咧幾次都係嘅。係。從飾演某段，你係咁喎。Come to Rider。我以前冇咁多呢啲嘢，我都係收收埋先。你係咪登台登得多啊？啊，可能係。一個不小心唱呢一類型有啲年代感的歌咧，就會啦，即刻。我明白你意思的，係啊，就算你點逼，你都有嗰個感覺。冇錯啦，明白嘅。係啊，係啊。咁啊，唱首新啲啊，又得啫。大家知唔知咩歌啊？我估知嘅。青青草地，我听见远方下课钟声响起，可是我没有听见你的声音，认真呼唤我姓名。爱上你的时候还不懂感情，离别了才觉得刻骨铭心，为什么没有发现遇见了你是生命最好的事情？也许当时忙着微笑和哭泣，忙着追逐天空中的流星，人理所当然的忘记是谁风里雨里一直默默守护在原地。原来你是我最想留住的幸运，原来我们和爱情曾经靠得那么近，那为我对抗世界的决定，那陪我淋的雨，一幕幕都是你一尘不染的真心。与你相遇好幸运，可我已失去为你泪流满面的权利。但愿在我看不到的天际，你张开了双翼，遇见你的注定，他会有多幸运。春是段跌跌撞撞的旅行，拥有着后知后觉的美丽，来不及感谢是你给我勇气，让我能做回我自己。也许当时忙着微笑和哭泣，忙着追逐天空中的流星，人理所当然的忘记是谁风里雨里一直默默守护在原地。原来你是我最想留住的幸运，原来我们和爱情曾经靠得那么近，那为我对抗世界的决定，那陪我淋的雨，一幕幕都是你，一尘不染的真心。与你相遇好幸运，可我也失去为你泪流满面的权利。但愿在我看不到的天际，张开了双翼，遇见你的注定。哦哦哦，他会有多幸运？
翻嚟，啲人翻嚟啦。而家首歌你点咗未唱？边首啊？你一弹我知噶啦。哇！翻翻去十三楼嘅时代，我哋喺十三楼成日唱《落荒》。心若倦了，泪也干了，这份深情难舍难了。好像慢得滞，我自己都爱一个人，天荒地老，已不见你。找找这一份情，永远难了。原来手还能再度拥抱，爱一个人如何厮守到老，怎样面对一切，我不知道。心跳，爱你怎么能了？今夜的你应该明了，情难了，缘难了。心若倦了，泪也干了，这份深情难舍难了，曾经拥有如何思索到老，怎样面对一切，我不知道。相思忘不了，为何你还来拨动我心跳？爱你怎么能了？今夜的你应该明了，缘难了，情难了。回忆过去，痛苦的相思忘不了。为何你还来拨动我心跳？爱你怎么能了？今夜的你应该明了，缘难了，情难了。翻曬嚟，係啊！喂，有一首歌咧，你哋熟過我，呢首歌唔好熟。我跟阿峰咧，呢個最後一舞啊，最後一舞，最後的舞啊！攞張五百出嚟先，攞個五百出嚟先。呢只歌就真係神奇啦，可以話係。啲人咧話咧，一唱呢首歌咧，啲人話一唱呢首歌咧就穿越啊，因為嗰套電視劇。呢首歌是穿越的时候用的，是啊，虽然我都未看过这个《想见你》。可以啊，我们一起来，很抬的感觉。我一会儿
入股的。嗯，好啊，你来先啦。所以暂时将你眼睛闭了起来，黑暗之中漂浮我的期待，平静天空映着缤纷色彩，让人毫不疼爱。你可以随着我的步伐轻轻悠悠的将美丽的回忆慢慢重来，突然之间浪漫无法释怀，明天我要离开，你给的爱无助的等待，是否變咗 rock 啊嘛，係啊，我知道 rock and roll 嘅 rock， 大家係咪醒曬啊？即刻即刻醒咗，即刻醒曬啊！究竟而家人係未瞓覺嘅咧？我想知道。其實有啲人唔喺香港噶嘛，啊係咩？其實全世界都睇得噶嘛，啊、你知唔知啊？好多人可能喺海外加拿大啱啱起身。不知道，不知道。而家幾點啊？而家哦，已經11:08啦。係，我哋可以啊為呢個 live 開始慢慢。嚟一个靓嘅结尾噶啦，没焦点一，唔好意思啊，吓，要定首歌。做咩啊？你想唱男语啊？喂，嚟啊嚟啊嚟啊！唔系啊？你随时唱一首歌，其实我都会起到一个讲个字，我都会无啦啦拎起一啲歌嘅，所以好危险噶，我系。
应该唔系啫。啊，蓝雨点唱啊，阿峰？蓝雨点唱噶？曾很喜欢阴阴天，因我爱看雨点女仔 key。急风洒向你，轻吻你面。我等佢先啊。系。窗边光光的街中，飘飘雨落。举手啊！真这下，这一天。呢个女仔 key 嚟噶。系曾很喜欢。乜嘢啊？張學友啊！誒，我點解會咁樣嘅？搞錯！我知啊。藍雨係張學友。你怎麼捨得我難過？啊！你怎麼捨得我難過？嚟啊！嚟啊！嚟啊！好啊！好啊！我。最愛你的人是我，你怎麼捨得我難過？你咩 key 先？你咩 key 先？你 key 你個 key 啊，風。咩啊？阿風你唱。啊！你唱誒，唔好啊。key 係 minor 呢個歌。C 完 key。啊！風唱一首，嗱，你唱一半，轉女仔 key 好嘛？可以，可以。A minor 前面點唱啊？前面又点唱嘅咧？系，但系啲嘢歌变晒歌词噶。对你的思念是一天又一天。你扮埋佢唱。孤单的我还是没有改变。美丽的梦何时才能出现？亲爱的你。好想再见你一面。你写成。秋天的风一阵阵的吹过。买了 key 啊。想起了去年的这个时候，你的心到底在想些什么？为什么留下这个结局让我承受？我帮你和音吗？最爱你的人是我，你怎么舍得我难过？在我最需要你的时候，没有说一句话就走。最爱你的人是我，你怎么舍得我难过？为你付出了这么多，你却没有感动过。我比较讨厌乐器。OK。闭麦了，闭麦了。对你的思念是一天又一天，孤单的我还是没有改变。美丽的梦何时才能？亲爱的你，好想再见你一面。秋天的风一阵阵的吹过，想起了去年的这个时候，你的心到底想些什么？为什么留下结局让我承受？最爱你的人是我，你怎么舍得我难过？在我最需要你的时候，没有说一句话就走。最爱你的人是我，你怎么舍得我难过？你付出了这么多，你却没有感动过。对你付出了这么多，你却没有感动过。未唱啊？咩啊？呢首啊，你好中意啊？啊，呢首系几难唱嘅呢首歌，呢个冇文唱添。好啦，嗯，我哋有一啲嘢要修炼啊，呢个时候。我呢个我放我我我诶，我
啲叫咩啊？投降啊！投降吧！因為我真係有練過啊，投降。另一隻嗰先唱到呢就係完全投降。點唱噶 ？Chorus， 你可以喺度。修炼爱情的悲欢。来了。凭什么要释怀？心脏，往事不会说谎，别跟他为难。我们两人之间不需要这样。我想，修炼爱情的心酸，学会放好以前的渴望。我们那些信仰要忘记多难，远距离的欣赏，近距离的迷茫，谁说太阳会找到月亮，别人有的爱我们不可能模仿，修炼爱情的喜欢，我们这些努力不简单，快乐炼成泪水是一种几年前的幻想，几年后的月亮，为一张脸去养你身上，别总想念我，我会受不了这样。嚣张，路灯把痛点亮，情人一起看过多少次月亮，他在天空看过多少次遗忘，多少心慌，修炼爱情的心酸，学会放好以前的渴望，我们那些信仰要忘记多难，远距离的欣赏，近距离的迷茫，谁说太阳会找到月亮，别人有的爱我们不可能模仿，修炼爱情的悲欢，我们这些努力是一种勇敢，几年前的幻想，几年后的月亮，为一张脸去养一身伤，别总想念我，我会受不了这样，笑着说爱让人疯狂，哭着说爱让人紧张，想几年后的月亮，为一张脸去养你身上，别总想念我，我会受不了这样，几年前的幻想，几年后的月亮，为一张脸去养你身上，别总想念我，我会受不了这样。受不了这样。
Thank you. Yeah. 哇！呢、這、一個歌真係哇！我哋已經進入尾聲噶啦，各位係咪睇得好開心先？嗱、啊，我哋同大家睇一睇大家嘅留言，我哋唱多一首歌，結尾好唔好？我哋睇一睇大家有咩講先。今天很多謝唐兄妹啊，多謝曬。多謝。其實你叫 Candy 啊嘛，係啊，我叫 Candy。啊，多謝曬 Candy 同埋阿峰，阿峰有冇英文名啊？好少用嘅，都係唔好講呢個。Win 係嘛？好想講俾大家聽。Sebastian。Sebastian。咩啊？Sebastian， 我唔信佢啊 ！Sebastian， 我都好好笑。Tabaco 嗰啲 friend 嚟噶，唔係即係嗰啲辣椒啊，辣唔係嗰只叫咩？雞蛋 Tabaco 係，唔係 Tabaco 日文係雞蛋啫，有一隻咧辣嘢咧，辣椒仔，辣椒仔 Tabaco 嗰啲 friend 嚟噶係嘛？咩話？你叫 Sebastian 啊 ？Sebastian， 沙巴信。你改啲名啲，叫完啲人唔好叫你嘅啫。所以我唔好少用咯。正到不得了啊！聲靚，好好聽。多謝。好好听，唔好停，唔好停，唔好停，好难，唔好停，十二点咯。喂，大家可以再睇多次噶嘛？系啊，有啲人咧，佢话诶，听到未去冲凉啊？喂，咁唔好冲住。我啲 live 好多人都话冲唔到凉，冲唔到凉啊！好多睇好多。其实可以带埋入厕所，不过可能会湿咗啲。唔系咯，佢攞个啲蓝牙 speaker 入厕所。系啊，其实我见到好多人留言系冲唔到凉嘅，好好笑嘅。好好笑啊！呢一个冲唔到凉。你嗰度有啲咩？得意嘅留言啦、啊！我哋呢邊咧嘅朋友咧都係即係我哋嘅 fans 啦，咁所以佢哋咧點嚟點去咧都係我哋啲歌，咁我覺得都可以滿足下滿足下佢哋啦。結尾咧就係、是、送俾大家咧係呢首歌係代表咗唐兄妹十週年嘅一個總結嘅一首歌嚟，就係呢一首啦。好，係啦，亦都係阿風起，我跟你。我差啲唔記得咗。好，咁今日真係要同大家講拜拜噶咯，呢個時候。冇，唱完睇下點啦。唱完睇下點係嘛，都得。咁樣咧，呢首歌係叫做《只此一家》。我唔記得咗係咩 key。嚇 ？B flat B flat。唔該唔該。你叫耐啊？因為佢冇電啊，我睇唔到。啊，係喎。係啊，個得嘅。唔使睇啦，我都冇睇過。唔係，我淨係知咩 key 就得噶啦。嚟啊！送俾大家。Two three four。共谁一声进发？当日热情仍留自拍，等待是如歌的小期盼，等待别人停留静听它，无需天空也能好好的去玩。每次打我们接拍，仍落忘返。一转眼已十年，太害怕，但我要走的路尚未停下。或已闪到已经睁不开眼，可会望这边全是暗淡？我未如你能付生命代价，如笨的拒绝被同化。十年后我再一次回看，仍是只此一家。善用其他的方法，不将别人仍然放下。等待是全因这种性格，等待别人成全是我吗？谁的歌曲也能好好的去玩，每次打我们接拍，仍落忘返。一转眼已十年，太害怕，但我要走的路尚未停下。或已闪到已经睁不开眼，可会望这边全是暗淡？我未如你能付生命代价，愚笨的拒绝被同化。十年后我再一次回看，仍是只此一家。终就是结束，也未后悔吧。从不
走的路上未停下，旁人或已闪到已经睁不开眼，不会望这边，全望向他。我未如你能付生命代价，愚笨的拒绝被同化。十年后我再一次回望，成就一点不差，对吗？只此一家。Yeah. Thank you。呢个系你作噶？呢个系唐英作嘅，都唔系喎，系周国贤哥哥作嘅喎。冇错，Andy作噶，系啊，唔怪之咁 rock。系，呢个入边嘅歌词亦都，哇，都算系一个总结嚟。即系啲人好贪心嘅，因为最后五首 encore， 为下 Melly 做 ending， 热恋之后，五生而家先上半 part 继续弹。啊，做人咧唔好咁贪心。撑到尾，今晚又是超高质。嗱，不如咁啦，真系最后一首啦。最后一首歌，不如你拣啦。唔系，唱多一次。嗯，我觉得可以唱呢首歌。系咩？如果大家今日系呢个遗憾模仿大赛嚟讲咧，可以唱埋。遗憾模仿大赛嚟讲。系啦。可以唱埋咧，之前人我见到佢哋点过嘅一首歌。哒哒哒滴滴。啊，未唱嘅咩？啊，呢首歌似 Filani 喎，唱咗未啊？唱咗啦，未咩？你弹条拉得唔得？就用呢首歌 ，sorry 啊，呢首歌。先主歌。做总结。阿峰啊，你做条拉得唔得 ？Do la do re mi mi re mi do re mi so la la so la。好啦，如果而家想多谢我哋 Henry 咁辛苦。去 ready 咗呢一個 live 俾大家咧。等先，我唔係 Henry 喎。Henry， 對唔住，唔好意思 ，Henry。Harry Potter。Henry。Harry Potter。Harry Potter。嚟到最尾呢個時候，我覺得自己好老啊。唔緊要，堂妹係可愛嘅。伍大師都係。唔好咁講。嗱，咁咧。依啊！依啊！啊！你講埋嘢先啦，你踢歌啦，你升上嚟啊嘛，你升上嚟啊嘛，你踎低，升上。嗱，由於咧呢首係最尾一首歌，係 last song 啦，咁所以大家咧要俾勁多 like 啦，然之後我就會升上嚟。你俾我噓，俾我哋噓一噓個煙草先好嗎？你 one two three。得啦 ，OK， 嗱，你踎低，你踎低，嚟嚟嚟，我記準咗。好啦 ，one two three。成啦，唱先成。徐徐回望，仍屬於彼此的晚上。赠我的心中艳阳，如流傻泪，期望可体恤兼见谅。凌晨离别你，路也许孤单得漫长。一瞬间太多东西要讲，可惜即将在各一方，只好深深把这刻尽凝望。来日纵是千千阙歌，飘于远方我路上。来日纵是千千万星，亮过今晚月亮，都比不起这宵美丽，亦绝不可使我更欣赏。啊、因你今晚共我唱。Live。握手啦，扮俾人扯落嚟。多謝。繼續啊，烏噶嘛，有段烏噶。係啊。
妹妹都仲有啊。临行临别，才顿感爱上的漂亮，原来全是你，令我的思忆漫长。何年何月，才又可今宵一样？停留凝望里，让眼睛讲彼此立场。当某天雨点轻敲你窗，当风声吹乱你构想，可否就看像这张旧模样？来日纵是千千阙歌，飘于远方我路上。机器故障，我日纵是千千万星，亮过今晚月亮。赔死啊！保险都俾台冧，嗰啲台冧咗好似。可使我更欣赏，但系对 band 仲弹紧啦，冇人识。慢同我唱，来日纵是千千阙歌。飘于远方我路上，来日纵是千千万星，亮过今晚月亮，都比不起这宵美丽，亦绝不可使我更欣赏、啊、因你今晚共我唱。来日纵是千千阙歌，飘于远方我路上，拜拜。来日纵是千千万星，你降落去啊！亮过今晚月亮，都比不起这宵美丽，亦绝不可使我更欣赏、啊。因你今晚共我唱。开玩笑，来日纵是千千万星，你又想翻嚟做咩啊？飘于远方我路上，我知你唔识啊。来日纵是千千万星，亮过。笑美丽，亦绝不可使我更欣赏、啊。因那天再共你唱，纵是千千阙歌，飘于远方我路上。再见，来日纵是千千万星，亮过今晚月亮，都比不起这笑美丽，亦绝不可使我更欣赏。哎，突然间咁样，啦啦，拜拜。陈慧娴演唱会经已圆满结束。咚咚咚咚，出最散。One, two, three。陈慧娴演唱会将已经圆满结束啦，请大家唔好留低你嘅手提行李。明姐赞助，好啦。Yeah， 你可以上翻嚟讲拜拜啦。上翻嚟执翻啲fans 礼物。Hey， 再见，系时候嗌宵夜啦。你个人都几鬼马喎。再见。执翻 fans 礼物。多谢大家噶嘛。睇翻啲人讲嘢先啦，同人讲拜拜啊嘛。好，听人讲嘢先。Encore， Encore 完啦。自己作歌开始喺度，开始嚟了，开始精神失常啦。啊，大家人都好有想唱 K 系咪咧？啊得得，啲 setting 好掂啊！有人赞我哋个 setting， 嗰个声降，你喺度直情将佢搞紧个声降台啊！原来声降台搞到五大师下次好大压力啊！唔系个冇声降台，声降台系淘宝嘅，所以头先冧咗，头先。下次不買淘寶啊，真的好開心啊。
好啦，各位，即系欢乐嘅时光过得特别快，又系时候讲拜拜。咁啊，今日好多谢堂妹堂兄啦，上嚟啦。系啊。咁啊，大家继续留意一下我哋嘅 live 啦。不如大家 like 埋我哋嘅 page 啦 ，like 下堂妹 ，like 下堂兄，同埋 like 埋我嘅 page。冇错，同埋咧，记住嚟紧我哋堂兄妹系会有线上嘅音乐会嘅，咁所以希望大家可以。几时啊？宣传下。呢样嘢咧，就要睇我哋嘅技术性做成点，因为而家所有演唱会都系线上噶啦，咁样。同埋都有啲嘢玩嘅今次。冇错啦，咁咧就大家记住留意我哋嘅 fan page 啦，咁样到时请可以请你一齐帮我哋揿下 like 啦。哦，好啊，我以为你请我嚟弹添。都哒哒哒哒哒哒哒。唔系，等阵先，揿 like 使乜请嘅？你唔使请我都揿噶啦。多谢大家，多谢大家，真系咧好衷心多谢我哋三个。主要 fan page 嘅朋友啦，東周網，東周網啦，頭條客啦，嗱嗱，俾你講多次，嗱俾你講多次，拉屎，拉屎，佢咪講多明姐呢啲人啊，明姐多次，明姐有幾多？OK， 東周刊啦，東周娛樂直播天地，有聽答嚟自送暖專業，咚咚咚咚 ，Head Life， 頭條娛樂，五縱橫，堂妹 Candy， 堂兄風。多謝大家今晚同我哋一起玩咗成晚，同埋冇得沖涼住。而家可以沖涼啦，大家。而家可以沖涼啦。今日好開心，即係除咗唱歌，堂妹係好有演戲細胞。你其實真係 entertain 我好啊嘛，好好笑。你除咗唱歌，你可以做一個全能嘅藝人。多謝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 大家啦，多謝大家。好啦，拜拜啦 ，offline 我哋停定格，拜拜。好啦，禮拜四再見，拜拜。